ఎందరిని కొడతావురా? ముంగట 3000 దండలు కొడతావు, వెనుక 7000 దండలు కొడతావు. కట్లిప్పినాక కొట్టాడు మొగోడా, కట్లిప్పినాక కొట్టాడు మొగోడా, మొగోడు కట్లిప్పినాక కొట్టాడు. ఏమన్నా కట్లిప్పి కొట్టే కాడి కొట్టాడు కొడుతుంది. ఎప్పటికి మళ్ళీ వచ్చేది ముసోడు ఏ కథలైనా ఇప్పుడు ఇలా దొరికిన మనం బామ్మది మరి అటువంటి రాజు వసంతరాజు యువరాజు కచ్చరా నేను అనుభవించుతున్నా చెత్తవర్ణం కూడా తండ్రి చూడు బిడ్డలారా ఇప్పటికన్నా ఇడివర్రా కట్లిప్పితే మీ సంగతి చెప్తానన్నాడే. ఏం చెప్తా నీతో ఫుట్బాల్ అన్నాడు దాని పౌరమ్మ నువ్వు అన్నమాట కదరా. ఒక్కొక్కడిని చెండెగెత్తాడు ఫుట్బాల్ అన్నాడు అంత అంటే ఫుట్బాల్ ఎప్పుడు ఫుట్బాల్ ఇప్పుడు మేము ఫుట్బాల్ ఇప్పుడు మేము కట్టిస్తే నువ్వేంద్రా కట్టించినాక ఆడలు కూడా ఫుట్బాల్ ఆడ పెట్టి కట్టేసినాక ఎవరైనా వాళ్ళు ఇష్టం ఆడవాళ్ళు అంటారు కట్టిస్తా నువ్వు నువ్వు రాజు కదా అన్నగా వజరాల దేవు అంటే పేరెక్కింత మంచుకున్నది. పేరెక్కింత పొల్లెంత మంచిగా
మనకంటే మరి 7 పోతారు పేరు ఎవరైనా భయపడతారు రేపటి గంటలు రాజునే కట్టేసి కొట్టిర్రు అని పిల్లలు వారి పిల్లలు నూచుకున్నారంటే వాడు భయపడతారు వాడి బయట ఇక్కడ రమ్మడత్తా నోటు ఎట్లా మాట ఏ మాట మనం కట్టులతో చెప్పాలి అరే మంత్రులలో మీరు పోయి ఇదిగో వసంతగిరి రాజు మీ వసంత రాజు మా కాశీపురి పట్నం వచ్చిండు 7 కర్ణపాలను ఓడించిండు ఇప్పించిండు ఇప్పించినాక అయ్యా నువ్వు ఇంత మంచిగా చేసినావు మా కానీ అందరు కలిసి కాశీపురి పట్టానికి రారాజు చేసి ఆయన కిరీటం పెట్టిండు భార్య లేకపోతే నువ్వెట్టుంటది ఆయన భార్య లేదు రాజ్యం సన్మానం చేస్తాను మంచి పడుకో సన్మానం చేస్తాండ్రు ఓ శాలలు కప్పి దండలేసి సన్మానం చేస్తాను అమ్మ నువ్వు ఉండాలంటే అవి అందుకనే కట్టినా అంటే ఓ నా భర్తకు సంబరపడకుండా సంతోషపడకుండా అంటే నాకు పిచ్చి వేస్తాను అరే రమ్మాని ఎప్పుడు విషయంలో అరే అయ్యా ఒక మాట వసంతగిరి నగరం పోవాలి ఎందుకు అయ్యా వానికంటే ఎక్కువ కావాలి మీకు అక్కడ అయితే చూసిందా వానికంటే ఎక్కువ కావాలి రమ్మన్నప్పుడు రావరా మాదిరుతాను నేను నువ్వు ఎక్కడ లాజ కొడుకో నేను అంటానయ్యా అక్కడ వాడిని అంటాను తిరుగుతాను ఉన్నాయి భయం లేదు వసంతగిరి నగరం పోయి ఆయన భార్య పేరు వజనాల దేవి అమ్మా వజనాల దేవి అగో నీ భర్త మాత్రమైన ఇక్కడ కాశీపురి పట్టానికి రారాదని చెప్తాను అమ్మాను ఇస్తాను అందు గురించి ఎట్లాగూ నువ్వు భార్య ఉండాలి కదా చూడాలి కదా అని ఆయన చెప్తాడు అందు గురించి మమ్మల్ని తోలిచ్చిండు నువ్వు ఎట్లాగూ రావాలమ్మా అంటే ఎట్లాగూ నా భర్తకు సన్మానం చేస్తాను ఎవరు ఏమన్నా వెనక మాట్లాడిన మీ మక్కులు వస్తాయి అరే గీలాజ కూడా చెప్తే మనం పోతామరా అటు మొదటి మారుదాం హరిపురంతో పెట్ట దొరికిందండి ఆడ రోడ్డు పడి ఉంటే అక్కడ మర్రి పడితే కాళ్ళంటే కడుపుతా తీసుకొచ్చినాక 5 వీరి పేరు నీ పేరు చూస్తాం పో అన్ని పెడతాం రా ఎవరి వారే మీ పైసలు ఖర్చు పెట్టుకొని వసంతగిరి అంటే వసంతగిరి చెప్తాను మళ్ళీ గంట మదవారం బలుపారా అరే పొదవా అన్నాడు చూడమ్మా అల్లనే రాడి అల్లే రాడి అంటే వాచన ఉల్లి తోటాలి
కొడుకు తన అసంతానను వచనాల దేవుడు లోగిల వెళ్ళి రామ అమ్మా వచనాల దేవి ఏడేడు వేడల్లా కలియేడు వేడల్లా తల్లి చూడు వదనాల దేవినమ్మ వల్లంటి వెళ్ళిపోయిన నా భర్త వసంత మహారాజాని అమ్మో ఏడేడు వేడల్లా కలియేడు వేడల్లా తల్లి వచ్చిన మాట విన్నదే అమ్మా ఈ భవనాల ముందుకైనా చూడబోతే మా ఊరు మా ఊరి మనుషుల లెక్కలేరయ్యా ఏ ఊరు ఉన్నదయ్యా ఏ పల్లె ఉన్నదయ్యా ఏ ఊరు ఉన్నదయ్యా కాశీపురి పట్నం నీ భర్త వసంతరాజట కదా అవునయ్యా ఆ వసంతరాజు కాశీపురి పట్నం వచ్చింది ఏడుగురు కర్ణపలను ఓడించినాక ఇక ఆ రాజ్యానికి రాజా పట్ట విజయం కడతాను నీ భర్త ఒక్క మాట అన్నాడు వసంతరాజు బిడ్డల అరేక్కడ నాకు రాజా పట్ట విజయం కడితే నా భార్య లేకుంటే ఎట్లా ఉంటది నా భార్యని తీసుకొని రమ్మన్నాడు అక్కడ నీ భర్తకు మాత్రమే రాజా పట్ట విజయం కడతాను నువ్వు రా తల్లి నీ భర్తకు కాదండ రాజుకు రాజ పట్టాభిషేకం తల్లమ్మ రామమ్మ తల్లి అంటే ఆ తల్లి సంబరపడ్డది అయ్యో బిడ్డలారకింతటి చల్లని శుభవార్త చెప్పిల్లాని ఆ తల్లి ప్రేమ చూడే అమ్మవారు వదనాల దేవిరా ఇంతటి చల్లని శుభవార్త ఏపీలు బిడ్డలారని భవనాలు వేడికచ్చి ఎర్రటెండ రత్తాలు నాయనని ఆ తల్లి ప్రేమ చూడవమ్మా ఆవులకిచ్చే ఆవుల మజ్జిగ చల్ల మజ్జిగను పట్టుకోని చల్ల మజ్జిగను పట్టుకోనిరా ఇంతటి చల్లని శుభవార్త ఏపీలు బిడ్డలార ఇంత మంచి మాట ఏపీలు ఎర్ర చెందిన వాడి నచ్చాలు బిడ్డలార చల్ల మంచిగా రాఘవని చేతులు పెట్టినమ్మా ఇంత పుణ్యవంతరాలు చూడలేరా ఇంత సత్యవంతరాలు చూడలేరా చాలా మందికి ఇచ్చిందంటే నీళ్ళు అంటాడు ఎవరు చల్ల మజ్జిగ పుణ్యవంతరాలు ఎవరికి పోతే నీళ్ళు కూడా చక్కగా కనుక మాట నిజం చెప్తావు గంత తల్లి చల్ల మజ్జిగ ఇచ్చింది కాబట్టి మనం నిజం చెప్పాలి కానీ నువ్వు అది తాగు ఆయన సాదా అయినాక చెప్తావు నిజం వారికి అద్దురా ఎందుకు అంటే మరి వాళ్ళంటి కొడుకులు మనలో బతకని చెప్పదవరా అవి సాదా చూడొస్తాడా సాదా అయినాక చెప్తావు ఈ ముచ్చట చెప్పు అయితే చల్ల చాయ్ పెట్టి చాయ్ తాగు రాఘవాళ్ళు మాట్లాడతాను